వెల్కమ్ టు రాజు ఫార్మ్స్. ఈరోజు మీ ముందు మరో కొత్త వీడియోతో మనం అయితే పప్పీ సేల్కి పెట్టడం జరిగింది ఫ్రెండ్స్. ఇవి వచ్చేసి జోనంగి అలాగే డాబర్మన్ క్రాస్ బ్రీడ్. ఇవైతే సేల్ చేయడం జరిగింది. ఒక పప్పీ వచ్చి నా మిత్రుడైన సహచరుడు దొరబాగా తీసుకోవడం జరిగింది. ఇంకో పప్పీ వచ్చి అమీనా ఫార్మ్స్ తీసుకోవడం జరిగింది. థ్యాంక్ యూ సో మచ్ సార్, అమీన్ ఫార్మ్స్ మచిలీపట్నం ఫర్ ట్రస్టింగ్ రాజు ఫార్మ్స్. వన్ పప్పీ సోల్డ్ అవుట్, వన్ పప్పీ ట్రాన్స్పోర్ట్ టు మచిలీపట్నం. ప్లీజ్ షేర్ అండ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. మన రాజు ఫార్మ్స్ యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేయండి. ఇలాంటి వీడియోస్ మరిన్ని మీకు వస్తాయి. అలాగే మన ఇన్స్టాని కూడా ఫాలో చేయండి ఫ్రెండ్స్. ప్లీజ్ షేర్ అండ్ సబ్స్క్రైబ్ ఫ్రెండ్స్.